오기라 위험할 수 있어요. 돈 떨어진다. 오, 나이스. 나한테는 돈밖에 없어. 있는 게 돈밖에 없어. 가식이 돈밖에 없어. 가진 건 카드밖에 없어. 아니 그래도 넘는데. 그래? 아씨. 중전화 카드. 요즘 공중전화 카드 없는데 그거 귀한 건데. 귀한 건데 그건 없어 귀한 건데 언니야. 아 진짜 오늘 드라이브 안 맞네. 드라이브 던지지를 못해. 아 아니다. 죽으라나? 벙커나? 벙커는 지나가나? 지나간다. 어이씨 드라이브 진짜 안 좋네. 신기하게 골프가 어떤 날은 청결되는 어떤 날은 죽으라고 안 들어. 치고 나면 살짝 오르네. 티셔츠만 그렇네. 언니야 그래도 갈 거 다 갔어. 다 갔어? 내리막이다 이거 엄청. 여기 내린 내리막이 아니야. 성지. 언니는 내리막이야. 내리막이라 갈 수도 없어. 할 수도 없다. 잘 쳤다. 잘 쳤다, 잘 쳤다. 언니야, 잘 쳤어. 진짜 잘 쳤어. 어깨 힘 풀었다. 진짜 잘 쳤다. 어떻게 하면 어깨 힘을 부시겠어. 한 번씩 그님이 오시면 스님이 오신 날? 어깨 힘을 푸는데 어깨를 못 당겨. 가거라, 가거라. 뭘, 가거라, 가거라. 아 진짜 얘 자가 왜 저래? 박수를 치지 말고. 그래 성질나고. 박수 치는 거. 그래. 내가 근실이라고. 박수 치니까 딱 3m. 봤어요. 놀리는 거지. 아. 나이스. 나이스. 야. 안 들어가려고 막 이랬으면 이랬어. 안 들어가려고 이랬어. 저는 오른쪽으로 적합했습니다. 자, 세 명 다 머리. 땡겼는가? 홀컵 좌측 끝 보시면 되고. 나이스. 나이스. 나이스 버디. 오, 이제 버디죠. 요거만 좀 되니까 다들 버디 하시네. 잘한다. 아, 진짜 힘드네.
90이네. 90은 쳐야 된다니까. 95. 이번은 95요? 90m 거리에 오르막이. 양쪽 모두 오르막을 그냥 넣어야 돼요. 위험할 수 있어요. 아, 너무 열렸다. 어떡해. 에이, 에이, 아깝도다. 너무 열렸다. 에이. 아깝도다. 조교원님 수행할 차례입니다. 바람 확인하고 부드럽게 오, 잘 쳤다, 언니. 들어간다. 들어간다. 저거는 아예 넣지를 말든가. 그치 언니? 그치 언니? 0.6. 성질나네. 연습 시에 한번 하시고 준비되면 시작하세요. 성질나네. 너무 아깝다. 그죠? 가자. 너무 세다. 잘 맞았어. 우측으로 갔다, 우측으로. 근데 이 책은 내 거랑 똑같은 거지? 다르다. 언니랑 같은 거예요? 우측으로 아, 보다 그렇구나. 더 갔어요. 오래 보셔야 돼요. 마지막이라고? 마제스타. 마제스타 마르막. 응, 응. 들어가. 됐다, 됐다, 됐다. 약하네. 약하네. 수도 수도. 우측으로 두컵 반 갔습니다. 덜 봤다. 덜 보고 약했다. 아우, 파터. 아이 그 잘하는 포트를 갑자기 오늘 왜 이러니? 안 돼요. 그 잘하는 포트 갑자기 왜 이래? 여기는 퍼트가 난코스다. 쓰리 퍼트 왕님 하셨다. 우리는 퍼트를 그자. 쓰리 퍼트 왕님. 다른 건 안 죽잖아. 여기는 1m 거리에 동해하고 지금 너무 하는데. 양쪽 모두 페널티 구역이에요. 방향 잘 저번에 보고 치세요. 언니 우리 4명밖에 없었는 거야. 그래서 뭐 언니하고 진짜 부부하고 형이 아버지 나가고 가짜 부부 하기로 하고 가짜 편을 먹고 그렇게 했어. 언니하고는 진짜 오리지널 부부니까 세대 그리고 가짜 부부는 우리 하면 안 됐다. 저기 궁합 안 맞아 안 맞아. 졌어. 세 부부랑 딱 된다 이거. 근데도 졌네. 궁합 안 맞아. 왼쪽 안 돼, 안 돼. 안 맞아 안 맞아.
그러니까 이 티격태격해도 진짜 부부는 그냥 살아온 경력. 그러니까 그리고 못 이겨 못 이겨. 오 나이스. 이거는 스피드는 안 나도 이거는 좀 기분 좋게 맞을 것 같아. fairway. 이런 거 나올 때마다 별로 안 돌려. 아 이거니 그 무섭더라고 나는 아까. 그래서 좀 많이 떨리고 나도 많이 떨리고. 바로 죽어버리니까. 그렇지 언니야 좀 돌리세요. 그래. 좀 더 돌려. 주연아 핸디 몇 개인데? 오. 샷. 샷. 우리 잘 맞았다. 언니야 잘. 어. 주야 핸디 마이너스 1점 얼마가? 0.7. 마이너스 0.7. 마이너스 1이네. fairway. 무신. 난 몰랐어. 마이너스 3. 아니 3.7인가 보면 3.7이고 4다. 3.6일 거야. 에휴 참 힘이 드네. 잘 쳤는데 좀 짧아요? 조금 짧다. 아 그러네. 괜찮아, 저기도 굴러간다. 어. 굴러서. 아 아깝다. 와. 오 너무 많이 굴러가네. 부담 없이 쳐 우리 꼴등이야. 오케이. 많이 내야 돼. 우측으로 많이 봐야 되겠다. 너무 많이 굴러가네. 우측으로. 아구찜 이러면 곤란하다. 안 굴러가 곤란하다. 곤란해 곤란해. 아니 같이. 아니면 아싸리 좌측을 쳐야 되겠다. 그죠? 와. 근데 좌측을 쳐도 흘러나가긴 하네. 근데 라이가 그런데 저도 가야지 좋아. 위에 있으면 내리막 코트가 되거든요. 위에 있으면 어려워. 근데 위에 있으면 쓰지도 않을 것 같아. 공을 약간 좌측하는 것 같아. 저런 것까지. 탑볼이 좋을 수 있어. 힘이 있어서. 내가 올다 이제 어쩔 수 없다. 저런 것까지 보고 공을 페어웨이에서 좌측에 갖다 놔야 돼. 우리 다 우측에 있었잖아. 이렇게 해서 좌측에 오면 좌측에 갖다 놔야 페어웨이에서 아니면 아예 이렇게 치면은 반대로 치니까 아니면은 짧게 아예 쳐가지고 좌측에 있잖아. 좌측에 오니까. 아유, 야, 야. 우리 팀 이기라. 아, 내 잘해줘야 돼 진짜. 아, 야, 이게. 나이스파요. 버디 해, 버디. 내가 지금 나는 이기는 괜찮잖아. 않았잖아. 나는 땡겨. 나이스 샷님 커팅할 차례입니다. 저는 왼쪽으로 나가겠습니다. 술 안 드시고도 이래서 드신대. 굳이 드시려고. 굳이. 한 드시고 이래 잘 드시는데. 얼마 좋아. 좋다. 됐어. 그럼 예쁘게 좋다. 나 버디 왔네. 나이스 버디. 첫 버디입니다. 첫 번이라고요? 지어주는 커팅할 차례입니다.
그거 뭐 아무리 잘 치도 종이 아웃이니 뭐좀 깜빡 정도 봤어요. 아까 뭐 이런지라고 했냐고. 플러스 얘기 쳐. 하고 그렇게 아니야. 그럼 2개 오버했네. 뭐 치고. 엄마야 반대로 받는 것 같다 보니. 약한다. 좌측이었나? 그래. 이게 약했는데. 맞아 좌측. 좌측이었어. 우측이었잖아. 좌측. 좌측이었어요? 이번엔 땡그란 노려볼까요? 박수 치니까 잘했다고. 엄마야. 폴터 우측. 혼자 우측이네. 봤어요. 원념 진대. 아니 많이 남았는데. 그러니까 그걸 원념 지지. 왜 재밌잖아. 나이스. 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 나 컵스 잘못 봤구나. 좌측이 나 우측인 줄 알았어. 그게 좌측이었나 물어본 거잖아. 나 한글 다시 배워야 되겠어. 그럴 수도 있지. 한글이 무슨 가요 나이가 많아. 난 뭐야? 아니 일단 1등. 버디니, 버디니. 뭐야? 이게 애매한데. 모든 아이언 쳐야 돼. 아 잘라가야 된다냐? 150면 가나? 빠지지. 아니야. 내리막이니까. 공 쓰지 말고. 내리막 20이나 있는데. 맞바람인데 내부 잘안 가겠는데. 아, 누구도 쳐도 빨리. 빠져라고 뒤에서 또 펌프지. 누구도 쳐도 빨리 달게. 그럼 세컨 샷이 힘들어 못 가. 무조건. 괜찮아요. 아, 저거 애매하네 진짜 머리. 저거 뭐? 위치 쳐야 되는데. 유티 쳐야지. 안 되면 유티 치고 올리면 세 번째 샷을 못 쳐야지. 우와 이거 파워 좋은데. 아, 그거 안 해놨다. 드라이브. 나 잘 아니야 맞는데. 뒤로 바꿨는데. 밑에서 치는 거. 우드로 바꾸지 말고 드라이브로 해야지. 우드로 바꾸면 안 돼. 아니요 그냥 아니 되게 밑에 놓고 치는 거 그냥 우드 하면 되지. 그거 하면 되잖아. 그냥 아니, 치면 돼. 티샷이기 때문에 드라이브로 바꾸나. 아니지. 우도 해도 밑에 되는데. 놓고 밑에 내려놓으면 아니, 된다고. 우드 하면 밑에 놔도 돼. 오른쪽 오른쪽. 아 센사가 공을 못 읽었어요. 그래 세상 모르겠어. 공을 못 읽었어. 내려놓으면 혼자 읽었어. 인자 됐다. 아까 드라이브로 밑에 내려놓으면 이런데 우드로는 안 된다고. 읽는다고. 밑에 내려가면 드라이브 빼고는 다 읽는다. 보여? 잘 쳤어 잘 쳤어. 수다. 딱 먹게 갔는데. 공이 어디 갔지? 우와 이거야. 어제 최고 교원님 수행 정치 유랑하고 파워가 상당하네. 내가 먼저 마루타가 돼볼게. 자, 이거 해놨다. 나 봐라. 안 되는 거. 그죠? 아 이거 유티를 해도 불안한데? 그럼 아이언 쳐야지 뭐. 지금 딱 보고 그럼 아이언은 뭐? 아이언? 다 안 맞으면 너무 멀잖아요. 문제 없어요. 근데 편안하게 치면 되지. 안 죽어. 안 죽는데 지금 혹시 모르겠다. 죽지 않았어 지금? 투어는 어렵게 투어는 죽지는 어렵게 않았네. 투어가 가는 투어는 어렵게. 와, 이거 불안해갖고서 이렇게 친 거야. 불안해서. 불안해서 뭐 치면 나그 치면은 150까지 괜찮은데. 6번 불안해서 치면 저번에 보니까 저번에 쳐봤잖아요. 유티를 그냥 조금 편하게 치면 안 돼? 나는 150 다 치도 된다고. 이게 내리막이면 많이 안 굴러. 일방 많이 안 간다. 샷. 짧다. 욕심을 좀 더 내야 돼. 아니 보이려면 유티를 잘못하고 넘어갈까 봐. 만배 최고 교원님 수행할 차례입니다. 그냥 치면 되겠다. 약간만 돌리라. 혹시 또 낮게 가다 나오면 왼쪽으로 올라가는 게 저 괜찮아. 판에만 그게 판. 판은 안 맞는데. 그거는 완전히 이제 언니 완전 시작자다. 자, 아무렇게 돌려. 바지를 맞긴 맞아. 우와.
촥 소리가 나. 140원 봐야 되잖아. 그죠? 벙커 앞까지 거리는 158m입니다. 오, 아우, 진짜 땡겼나는데. 아, 약간. 한판 먹고 가야 돼. 아직도 없는데. 뭐. 땡기. 어디 가보노? 한 번 더 붙는 거야, 그래서? 어? 한번더 붙는 거야. 굿샷 넘어갔더니. 벌떡 일어났는데 내가. 오, 잘했더냐. 일어나. 안 잘했어. 아니요, 언니 잘했어요. 만내 최고로 회원님 언니 수행할 잘했어. 공보고 공좀 못 참고. 회원님 수시아님 수행할 차례입니다. 큰 거보다 좀 짧은 게 나아. 그지 안 맞아. 요런 끝에 해야지. 아, 너무 작게. 들어가. 스톱. 원하네. 아, 안 돼, 안 돼. 이거에 씨. 쳤는데 센스가 안 먹는 거야. 오른쪽으로 바꿔 봤습니다. 두 번째 쳤는데 약간 밀려가지고 해수도. 나이스. 땡겼다. 땡겼다. 시작한 게 땡겼고. 우리 연습 빠르네. 주야주님 수행할 차례입니다. 오른쪽 한컵 봤어요. 미리 많은 땅에 놨네. 난 내놓을 거야. 아, 땡겼다. 에이, 이러면 안 되는데. 남자가 다 넣어야 되는 거야. 네? 나 2,000원 더 냈어. 땡겼다. 허리로까지 내가 다 내놨는데. 아니 호리는 거는 가거라. 만내 최고로 회원님 수행할 차례입니다. 그냥 미리 딱 상품권은 안 되나? 한컵 봤어요. 다 받아줄 거야. 왜 안 되겠어요? 아이, 돈이 나오면 안 되지. 돈은 순간 놓고. 아 그게 또 아, 돈이 없는데 상품이라도 10% 띄워준대. 돼지 조금 더 걸어가지고 10% 띄워준대, 이거. 자 10%더 줘야 되는 거 아닌가 내가? 상품권 반반 준다. 10% 뛰고. 안 먹었는데요. 같이 먹자. 만내 최고로 회원님 수행할 차례입니다. 여름은 뜨끈뜨끈하네요. 괜찮아. 괜찮아. 내가 아까 좀 추워서 틀어달라 그랬지. 우리는 안 틀어주더라고. 씨, 초보가 졌잖아. 아이, 모릅니다. 몸에 끌어가지고. 아이, 모릅니다. 거기는 겨울에서 쳤고 우리는 봄에 쳐야 돼. 그래, 내가 얼마 물에 많이 가고 나는 감기 들었다. 회원님 수시아님 수행할 차례입니다. 아, 물만 좀 간장을 해야 돼. 저기 뭐야, 아버지 누나. 저도 뭐가 아구탕 먹을 수 있습니까? 못 맞추고 운동해. 주야주님 수행할 차례입니다. 아니, 만원
2만 원, 2만 원, 4만 원. 설정. 거의 다 해놨어. 나도 했거든. 해놨는데도 그러고 나서는 안 해봤어. 아직. 그래 똑같더라. 최고는 나이스. 자. 잘 맞았다. 잘 맞았어. 9%. 비싸서 안 돼. 우와. 그거를 몇십만 원씩 하기 때문에 40만 원, 50만 원씩 해서 90만 원 주네. 아니 그거는 진짜 누가? 비싼 거는 자체적에서 SD 카드가 있어갖고 나에서 라이브도 다 할 수가 있고 그리고 다른 건 전데 와이파이를 연결해. 좋은 걸 뽑으면 20만 원 더 나오는 거. 충전 생수가. 야! Fairway. 지금 공부 몇 개나 되냐? 얘들은 없어. 야! 좀 대체적으로 땡기네. 아니 아무것도 안 된다는 아, 거. 시중도 지금 우와. 커터도 땡기고. 다 땡기. 다 땡기고. 아까 포트 열리는 거못 봤나? 아, 열렸었어요? 그럼. 아, 그럼 조절하네. 열었다가 닫았다가. 그 정도 실력되면 내가 뭐 프로지. 내가 맞춰야겠어. 오, 야. 아, Fairway. 한 달에 7만 원짜리씩 주고 올라가서 매일 있었는데. 근데 방이 소파에 없을 때는 전화해보고 오면 되잖아. 그러니까 약속 있다. 안 되지. 여기 연습 중이야. 오히려 저보다 여기 맞지. 저는 사람들도 좁은 데서 했지. 여기 넓은 데서 치. 오전에 오고 같으면 다시 잡아가. 그래서 근데 그게 하루에 1일만 일일 일이야. 아이, 좀 땡겼다. 일일 일이야. 그럼 한 게임씩 맨날 칠 수 있냐? 아, 연습. 연습 시간이 적어. 시간 뭐. 진짜 손님 마음을 욕심줘야 돼. 아우 뒷땅. 아니 내 혼자 지금 30밖에 안 하는데. 아, 근데 연습을 해야 돼. 스크린에 치면. 연습을 30분 하고 아까면 아니잖아요. 30분 하면 되지. 아, 그래요. 아니 한 번만 딱 치면 되지. 연습 좀 하다가 그냥 제가 손 먹으면 갈게. 그래, 형님 뭐 알아서 하세요. 그다 어떻게? 그거 이제 크기도 조절하네. 크게 갔다가 작게 갔다가. 다 하네 오늘. 왜 이리 크게 들어가? 어? 잘 맞았어. 잘 맞았어. 잘 맞았어. 잘 맞은 애들은 잘 나오겠다. 수리 잘 맞. 홀컵 좌측, 한컵 반 봤어요. 나이스. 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 아! 아. 아깝다, 아깝다요. 우측으로 2클럽 정도 갔어요. 또 약해요. 짧다. 이만은 내가. 기다려보자. 거리만 잘 맞춰서 쳐볼게요. 우측으로 4컵 갔어요. 공이 좋네. 아니 내 때문에 졌습니까? 3개, 3개. 동타네. 우리하고 동타네요. 마이너스 1개라며. 아예 안
모르니까 맛이라도 모른다 이거야. 다시 마이너스 4개. 너무 차네. 핸디 사람이네. 머리 마지막 머리. 오, 들어갔다. 됐어. 오, 땡기 안 들어가네. 못했다 진짜. 나가 뺐어? 저거 땡기. 서울 아웃까지 제이동 치세요. 못했다. 예, 지금 마지막으로. 진짜 배불러 언니. 드세요. 그거 어느 건지 찾아가지고. 저 위에 있는 2개 중에 한 개니까 찾아가지고. 저 위에 2개 중에 한 개거든. 찾아가 톱을 쓸어보라니까 못된 거. 못된 거.